بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ފިޤުހުވެރި ދަރިފުޅު ޕްރޮގްރާމްގެ މިއަދުގެ އެޕިސޯޑު ބައްލަވަން ގެންދަވާ އަޅުގަނޑުގެ ލޮބުވެތި އެންމެހާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެން މިހާރު ކިޔަވަމުން މިދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އަޅުގަނޑުމެން ބަހައްޓަން ޖެހޭ އަދަބުތައް. އަދަބުތަކެއްގެ ތެރެއިން އަދަބެއް ކަމުގަ ވާން ޖެހޭ އެންމެ ފުރަތަމަ އަދަބަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބަހައްޓަން ޖެހޭ އަދަބު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު އަޅުގަނޑުމެން އަދަބުވެރި ނުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ދެން އަޅުގަނޑުމެން އަދަބުވެރިވާނެ ހަމަ އެކެއްޗެއްވެސް ނުވޭ. އެއީ އަޅުގަނޑުމެންގެ ވެރި ރައްބު، އަޅުގަނޑުމެންގެ ޚާލިޤު، އަޅުގަނޑުމެންގެ ރާޒިޤު، އަޅުގަނޑުމެންގެ އިލާހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދަބުވެރިވުމުގަ އަޅުގަނޑުމެން އެންމެ ބޮޑު އިސްކަމެއް ދޭން ޖެހެނީ. މިއަދުގެ އަޅުގަނޑުމެންގެ ފިލާވަޅުގަ އެންމެ ފުރަތަމަ ކަމަކަށް ކިޔަވާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބަހައްޓަން ޖެހޭ އަދަބުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެގަތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެގަތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގެ މުޙައްމަދު ސޫރަތުގަ ވަޙީ ކުރައްވަނީ، فاعلم أنه لا إله إلا الله. ކަލޭގެފާނު ދެނެގަންނާށޭ، ދަންނާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އެއްވެސް ފަރާތެއް ނުވެޔޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެގަންނަން ޖެހޭ. ކޮން ފަރާތެއްތޯ އެއީ؟ ކިހާ ވަރެއްގެ ފަރާތެއްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ؟ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެގަނެފަ އޮންނަނީ އެ އިލާހަކީ އެއީ ވަރަށް ދީލަތި، ޢަފޫ ކުރައްވާ ފަރާތެއް ކަމުގަ. އަނެއްބައި މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ޢުޤޫބާތް ދެއްވާ ފަރާތެއް ކަމަށް ދެނެގަނެފަ އޮތް. އަނެއްބައި ފަރާތްތަކުން ދެނެގަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ޙިކުމަތްވަންތަ، ޢިލްމު ލިބިވޮޑިގެންވާ ފަރާތެއްކަން. އަނެއްބައި ބަޔަކު ދެނެގަންނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ޢިއްޒަތްވަންތަ، ކިބްރިޔާވަންތަ އިލާހެއްގެ ގޮތުގަ. އަނެއްބައި ބަޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ދުޢާ އިޖާބަ ކުރައްވާ، މީސްތަކުންނަށް އެހީތެރިވެވޮޑިގަންނަވާ ފަރާތެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެގަނޭ. އަނެއްބަޔަކު ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ މުއްސަނދި، ފުދިވޮޑިގެންވާ ފަރާތެއް ގޮތުގަ އެބަ ދެނެގަނޭ. ދަރިވަރުންނަށް އިނގޭތަ؟ މި ހުރިހާ ދެނެގަތުމެއް ޖަމާކޮށް އެއްތަން ކުރާ އެންމެ ކަލިމައެއް ތިކުދިންނަށް މިއަދު ބުނެދޭނަން. ވަރަށް ރަނގަޅަށް އަޑުއަހާތި. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ދޭ އެންމެ މަތިވެރި ސިފަފުޅު ރައްބު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެ މަތިވެރި އިސްމުފުޅު އައްރައްބު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ރައްބުކަން. މިއީ ހުރިހާ ސިފަތަކެއް އަޅުގަނޑުމެން އެއްކޮށް ޝާމިލުކޮށް ބުނެވޭ ބަހަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ އަޅުގަނޑުމެންގެ ރައްބުކަން. ހުރިހާ ރިވެތި ސިފަފުޅުތަކެއް މި ރައްބޭ ބުނީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެބަ ލިބިވޮޑިގެންވޭ. އަދި ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ މިސާލު ޖެހޭ ފަރާތެއް ނޫން. އަޅުގަނޑުމެން ކިހިނެއްތޯ، އަޅުގަނޑުމެންނަށް ނުފެންނަ ފަރާތެއް، އެ ފަރާތެއްގެ ހުރިހާ ސިފަފުޅުތަކަކީ އެއީ އެއްވެސް މަޚުލޫޤަކާ ވައްތަރުވެގެންވާ ސިފައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ނުވޭ. ވައްތަރެއް ނޫން ﷲ ސުބްޙާނަހޫ. އެހެންވެ ކިހިނެއްތޯ އަޅުގަނޑުމެން މިސާލު ޖަހާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަވޮޑިގެންވާ އިލާހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ އެންމެ ރީތި އިލާހު. ތިކުދިންނަށް އެނގޭތަ؟ ޤިޔާމަތް ދުވަހުގަ މީސްތަކުން ސުވަރުގެ ވަދެވުނީމަ، މީސްތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނާނެ. އަޅުގަނޑުމެންނަށް ފެންނާނެ 14، 15 ވިލޭރޭގެ ހަނދު ވަރަށް ބޮޑުކޮށް އުޑުމަތިން ފެންނަން ހުންނާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ދަންނަވަނީ، ކިހިނެއް ހެއްޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނަނީ މީސްތަކުންނަށް؟ ޙަދީޘް ކުރެއްވީ، 14 ވިލޭރޭގެ ހަނދު ފެންނަ ފަދައިންނޭ. އަޅުގަނޑުމެން ކިތަންމެ ބައިބޯ ތަނެއްގަ ވިޔަކަސް އެތައް މިލިއަން މީހުން އެއްތަނަކަށް އެއްވި ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގޭނެ. 14 ވިލޭރޭގެ ހަނދު، އެ ފުރިހަމަ ހަނދު ބެލުމަށްޓަކާ މީހުން ނުޖެހޭނެ އެކަކު އަނެކަކުގެ ކޮނޑަށް އަރާ ބޮލަށް ފިއްތާ ކަންތައް ކުރާކަށް. ބަލާލި ކޮންމެ މީހަކަށް މައްޗަށް ބަލާލާއިރަށް 14 ވިލޭރޭގެ ހަނދު ފެންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ އެ އިލާހުގެ ރީތިކަން ބެލުމުގަ މީސްތަކުން ބަލާ ފޫހިނުވޭ. މީސްތަކުން އެއްފަހަރު ބަލާފަ އަނެއްކާވެސް އިންތިޒާރު ކުރަނީ، ދެންވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީދާރުފުޅު ފެންނާނީ ކޮން ވަގުތަކުތޯ ސުވަރުގޭގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ރަޙްމަތްވަންތަ، ރަޙުމް ކުރައްވާ އިލާހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ އިލާހު. ތިކުދިންނަށް އިނގޭތަ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލިބިވޮޑިގެންވާ އެއްވެސް ސިފަފުޅެއް، އިސްމުފުޅެއް އަޅުގަނޑުމެންނަކަށް އަމިއްލަޔަކަށް ދެނެއް ނުގަނެވޭނެ. ވަރަށް ރަނގަޅަށް އަޑުއަހާތި ހުރިހާ ކުދިން. އަޅުގަނޑުމެންނަކަށް އަމިއްލައަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތަކެއް ދެނެއް ނުގަނެވޭނެ. މިސާލަކަށް، މީހަކު މި ބުނަނީ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައެއްނު ހެއްޔޭ އޮތީ، މި ޖަމަލު ހައްދަވާފަ ވަނީ ކިހިނެއްތޯ ތިޔަބައިމީހުން ބަލާ ފިކުރު ކުރާށޭ. ފަރުބަދަތައް އުފުއްލޭފަ ވަނީ ކަޑަތަކެއް ފަދައިން ފަރުބަދަތައް ބިމަށް ޖެހިފަ ވަނީ ކިހިނެއްތޯ ތިޔަބައިމީހުން ބަލާ ފިކުރު ނުކުރާނަން ހެއްޔޭ؟ وإلى الإبل كيف خلقت، ކިހިނެއް ހެއްޔޭ ޖަމަލު އުފެއްދޭފަ ވަނީ؟ މީހަކު ބުނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތައް އިނގޭނެ އެތަކެއްޗަށް ބެލީމަ. ނޫން. އަޅުގަނޑުމެން އެތަކެއްޗަށް ބެލީމަ އިނގޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚަލްޤު ކުރެއްވުމުގެ ފުރިހަމަކަން އެތަކެއްޗަށް ބެލީމަ އަޅުގަނޑުމެންނަށް އިނގޭނީ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިސްބަތް ކުރެވޭ އެއްވެސް ސިފަފުޅެއް، އެއްވެސް އިސްމުފުޅެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ޤުރުއާނާ ސުންނަތުން ސާބިތު ނުވާހާ ހިނދަކު. ޤުރުއާނާ ސުންނަތުން ސާބިތުވާން ޖެހޭނެ. އަޅުގަނޑުމެންނަކަށް އަމިއްލައަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް އިސްމުފުޅެއްވެސް ސިފަފުޅެއްވެސް ނުދެވޭނެ. ތިކުދިންނަށް އުސްތާޒު މިއަދު ކިޔާދޭނެ ވަރަށް ރަނގަޅު ވަރުގަދަ ޤާޢިދާއެއް، ޤަވާޢިދެއް އިސްމުފުޅުތަކާ ސިފަފުޅުތަކުގެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޮންމެ އިސްމުފުޅަކީ އެއީ އެކަލާނގެ ސިފަފުޅެއް. އަޅުގަނޑުމެންނަށް އިނގޭނެ އަސްމާއުﷲިލް ޙުސްނާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް. އެ ހުރިހާ އިސްމުފުޅުތަކަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިބިވޮޑިގެންވާ ސިފަފުޅުތައް. ނަމަވެސް، ދަންނަންޖެހޭ މުހިއްމު ކަމެއް އެބައޮތް ހުރިހާ ކުދިން، ﷲ ތަޢާލާގެ ކޮންމެ ސިފަފުޅަކީ އެއީ އެކަލާނގެ އިސްމުފުޅެއް ނޫން. ކޮންމެ ސިފަފުޅަކީ އެއީ އިސްމުފުޅެއް ނޫން. މިސާލަކަށް ބުނާކަމުގަ ވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ މި ކޮންމެ ރެއެއްގަ ރޭގަނޑުގެ ތިންބައިކުޅަ ދެބައި ފާއިތުވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ދުނިޔޭގެ އުޑަށް ފައިބާވޮޑިގަންނަވާ. މީހަކަށް ނުއެއް ބުނެވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ފައިބާވޮޑިގެންވާ އިލާހެކޭ. ކީއްވެގެން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅެއް އެ ފައިބާވޮޑިގެން. ނަމަވެސް، އިސްމުފުޅެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް ނުއެއްދެވޭނެ. ކީއްވެގެން ނުދެވެނީ؟ ޤުރުއާނާ ސުންނަތުން ސާބިތުވާ އިސްމުފުޅެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދެވޭނީ. އަދި ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް ނުދެވޭނެ މީސްތަކުން އަޅުގަނޑުމެން މި ބުނާހެން މި އުނި ސިފަތަކުގެ އެއްވެސް ސިފައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް ނިސްބަތެއް ނުކުރެވޭނެ. މިސާލަކަށް ބުނަންޏާ، ޢުޤޫބާތް ދެއްވާ އިލާހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ. ނަމަވެސް ﷲ ތަޢާލާ ވަޙީ ކުރެއްވީ ކީކޭ؟ ورحمتي وسعت كل شيء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅު ހުރިހާ އެއްޗެއްގެ މައްޗަށް ތަނަވަސްވެގެން ވެޔޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ މީސްތަކުންނަށް ހަމަ މީސްތަކުންގެ ޢަމަލަކާ ނުލާ ޢުޤޫބާތް ދެއްވާ ފަރާތެއް ވެސް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ޢުޤޫބާތް ދެއްވަނީ، އެމީހުން ނުބައިކޮށް ޢަމަލު ކުރީމަ، މި ޢުޤޫބާތް ލިބޭނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވުމަށް ފަހުގަ، ރަސޫލު ބޭކަލުން ފޮނުއްވުމަށް ފަހުގަ، އޭނާޔަށް އެ ކުރެވެނީ ފާފައެއްކަން އޭނާ އެނގުމަށް ފަހުގަ، އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ތިޔަބައިމީހުންނަށް އެއީ ފާފައެއްކަން ނޭނގި ތިބެ ކުރެވޭ ކަންތައްތަކަށް ތިބެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަޒާއެއް ނުދެއްވަމޭ. އެހެންނު؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަޒާ ދެއްވަނީ، އެ ކުރެވެނީ ފާފައެއްކަން އޭނާޔަށް އެނގި ހުރެ، އެ ފާފައެއް ކޮށްފިއްޔާ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢުޤޫބާތް ލެއްވުމުގެ ކުރިއަށް އެއީ ފާފައެއްކަން ބަޔާން ކޮށްދެއްވުމަށްޓަކާ ރަސޫލު ބޭކަލުން ފޮނުއްވާ، ނަބީ ބޭކަލުން ފޮނުއްވާ، ޞާލިޙުން ފޮނުއްވާ، ޢިލްމުވެރިން ފޮނުއްވާ، އެމީހާގެ މުދައްރިސުން ހުރިހާ އެންމެ މެދުވެރިކޮށް އެމީހާއަކަށް އެއީ ފާފައެއްކަން އޭނާއަށް އެނގުނީމަ، ކަށަވަރުވީމަ، ދެން އޭނާ އެކަންތައް އެނގި ހުރެ، ޖައްބާރުކަމާ، ބޮޑާވެރިކަމާ، ކިބުރުވެރިކަމާއެކު އޭނާ އެ ފާފަ ކުރާ ކަމުގަ ވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ މި ޢުޤޫބާތް ދެއްވަނީ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢުޤޫބާތް މި ދެއްވަނީ ކީއްވެ؟ އޭނާ ކިބުރުވެރިކަމާއެކު އެކަން ކުރީމަ، އޭނާޔަށް ނޭނގި ހުރެ ކުރެވިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހާއަކަށް ޢުޤޫބާތެއް ވެސް ނުދެއްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ބަހައްޓާން ޖެހޭ އަދަބުތަކުގެ ތެރެއިން ދެން އެންމެ މުހިއްމު އަދަބަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ބިރުވެތިވުން. ދަރިވަރުންނޭ، މީ ﷲ ތަޢާލާޔާ މެދު އިންސާނާ ބަހައްޓަން ޖެހޭ އެންމެ މަތިވެރި އަދަބަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ މެދު މީހާ ދެނެގަންނަން ޖެހޭ ހުރިހާ ދެނެގަތުމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ކިހާ ވަރެއްގެ ފަރާތެއްކަން މީހާއަށް އެނގިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު އޭނާ ބިރުވެތިވާނެ. އޭނާ ބިރުވެތިވާނެ. އޭނާއަކަށް ނުޖެހޭނެ މީހަކު ބިރު ދައްކާކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭ މިހެން ހަދާނެ، ކަލޭ މިހެން ހަދާނެ. އެހެން ނުޖެހޭނެ ބިރުގަންނާކަށް. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިހާ ފަރާތެއްގެ، ކިހާ މަތިވެރި ފަރާތެއްކަން، ކިހާ ޖައްބާރުވަންތަ ފަރާތެއްކަން، ކިހާ ކިބްރިޔާވަންތަ ފަރާތެއްކަން، ޢަޒީޒުވަންތަ، ޢިއްޒަތްވަންތަ، ކަށަކުޅަދުންވަންތަ ފަރާތެއްކަން އޭނާޔަށް އެނގި ކަށަވަރު ވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ބިރުވެތިވާނެ. ކޮބާތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޭނާ ބިރުވެތިވަނީ ކީއްވެގެންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޭނާ ފާފަކޮށްފިކަމުގަ ވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނާކުރައްވާފަ ހުރި ފާފަތައް އޭނާ ކޮށްފިކަމުގަ ވެއްޖިއްޔާ، އަދި ހަމައެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފަ ހުރި ކަންތައްތައް އޭނާ ނުކޮށްފިކަމުގަ ވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ބަދަލު އޭނާ ކިބައިން ހިއްޕަވާނެކަން އޭނާ ބިރުވެތިވެ ރައްކާތެރިވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ މިހާ ކުޅަދުންވަންތަ ފަރާތެއްކަން އޭނާ އެނގިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އޭނާގެ ހިތުގެ އަޑިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާނެ. އެހެންނު ދަރިވަރު؟ ބިރުވެތިވާނެ. އަމިއްލަ ވެސް ބިރު ގަންނާނެ. ކީއްވެގެންތޯ ބިރު ނުގަންނަންވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީގެ ކުރީގެ އުއްމަތްތަކާ މެދު ވެސް ކިހިނެއްތޯ ކަންތައް ކުރެއްވީ؟ އެމީހުންގެ ގާތަށް ރަސޫލުން ފޮނުއްވީ. އެމީހުންގެ ގާތަށް ނަބިއްޔުން ފޮނުއްވީ. އެ ނަބީ ބޭކަލުން، އެ ރަސޫލު ބޭކަލުން އެމީހުންނަށް ތަކުރާރުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގަށް ރުޖޫޢަވުމަށް، ތަކުރާރުކޮށް ރިޕީޓްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ރުޖޫޢަވުމަށާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޯލަނބާ ކިޔަމަންގަތުމަށާ އެންގެވުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ މައްޗަށް ޢަޒާބު ޢުޤޫބާތް ފޮނުއްވީ. އަޅުގަނޑުމެން މިއަދު ދަންނަން ޖެހޭ. އަޅުގަނޑުމެންނަށް ފާފަ ކުރެވިދާނެ. ސިއްރުން ވެސް ކުރެވިދާނެ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކިބައިން ބަދަލު ހިއްޕަވާފާނެކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. އަޅުގަނޑުމެންނަށް އެކަމުގެ ޢަޒާބެއް އައިސްދާނެ. ކުއްޖަކަށް ދޮގު ހެދިދާނެ. އޭނާ މިހަދަނީ ދޮގުކަން އެނގި ހުރެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ބަދަލުގަ އޭނާ ކިބައިން ވަގުތުން ޢުޤޫބާތް ނުވެސް ދެއްވަފާނެ. ކީއްވެގެން؟ އޭނާ ﷲގެ މަގަށް އަދިވެސް ރުޖޫޢަވުމަށްޓަކާ ފުރުޞަތު ދެއްވުމުގެ ގޮތުން. މިސާލަކަށް ކުއްޖަކު އަބަދު ދޮގު ހަދަނީ. އެ ކުއްޖާ ދޮގު ހަދާ ކޮންމެ ފަހަރަކު އެ ކުއްޖާގެ ދޫ ވާވޭތަ؟ ނުވޭ. އެހެންނު؟ އެ ކުއްޖާ އަތުން ނުބައި ކަންތައްތައް ކުރާއިރު އެ އަތް ވާވޭތަ؟ ނުވޭ. އޭނާގެ ލޮލުން ނުބައި މަންޒަރުތަކަށް ބަލާއިރު އެ ދެލޮލުގެ ފެނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވާތަ؟ އޭނާގެ ދެކަންފަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފާ ވާހަކަތަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފާވާ ކަންތައްތައް އަޑުއަހަމުންދާއިރު، އެ ކަންފަތުގެ އިވުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވާތަ؟ ނުގެންދަވާ. ކީއްވެގެން ލަސް ކުރައްވަނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް އޭނާ ރުޖޫޢަވޭތޯ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާ މީހާ ދަންނާނެ. އޭނާ ދަންނާނެ. އޭނާ ނުބައި ފާފާގަ ހުއްޓަ އޭނާގެ މަރު އަތުވެދާނެކަން. މިސާލަކަށް ނުބައި ކަމެއް ކުރަމުންދަނީ. އޭނާ ދަންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ މަރުވެސް މިވަގުތު ފޮނުއްވަފާނެކަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާ މީހާ. އޭނާ އެކަންތައް ހުއްޓާލާނެ. އޭނާ މަންމަޔަށް އުރެދެނީ. މަންމަޔަށް އުރެދެނީ. އެހިނދު އޭނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާގެ ގޮތުގަ އޭނާ ބަލިމަޑުކޮށްވަން މިސާލަކަށް. އޭނާ ބިރުވެރި އެހެން ހާދިސާއެއް، އޭނާއަކީ ނުކުޅެދޭ މީހެއްކަން މިސާލަކަށް ވެގެން ހިނގާދާނެ. އަޅުގަނޑު ތެރެއިން ކިތައް މީހުންނަށް ހަމަ ސްޓްރޯކެއް ޖެހިފަ އެމީހާއަކީ ދުނިޔެ އުމުރަށް ނުކުޅެދޭ މީހަކަށް ވެގެން ދަނީ. އެހެންނު؟ ކުއްލިއަކަށް މަރުވެގެން ދަނީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާ މީހާ އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް ނޫރެދޭނެ. ﷲ ތަޢާލާ ބައްލަވާވޮޑިގެންވާކަން، ﷲ ތަޢާލާ އެބަ އައްސަވާވޮޑިގެންވާކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ކިބައިން ކޮންމެ ވަގުތަކުވެސް ބަދަލު ހިއްޕަވާފާނެކަން އޭނާ ދެނެ ހުންނާނެ. އެހެންވެގެން ރަސޫލު ބޭކަލުން އަޅުގަނޑުމެންނާ ހިސާބަށް ގެނެސްދެއްވި ކުރީގެ އުއްމަތްތަކުގެ ވާހަކަ. ކީރިތި ޤުރުއާނުގަ ތިންބައިކުޅަ އެއްބައިގަ އޮތީ ކުރީގެ އުއްމަތްތަކުގެ މީހުންގެ ވާހަކަތައް. އެމީހުން ނުކިޔަމަންތެރީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ފޮނުއްވި ޢަޒާބުގެ ވާހަކަ. ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޣަރަޤު ކުރެއްވީ. ލޫޠުގެފާނުގެ ޤައުމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއް ފުށަށް ބަންޑުން ޖެއްސެވި. އެހެންނު؟ ލޫޠުގެފާނު ގައުމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އޮތް ފުށް، وجعلنا عاليها سافلها. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަނުގެ މައްޗަށް އޮތް ފުށް އަޑިއަށް ތިރިއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖެއްސެވީ. އެހެންނު؟ އެމީހުން ނުބައި ކަންތައްތައް ކުރަމުން ދިޔަ ހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގީ ލޫޠުގެފާނަށް ކަލޭގެފާނު ނުކުންނަވާށޭ މި ރަށުން. އެހިނދު ޢަޒާބުގެ މަލާއިކަތާ އެ ރަށް ހިއްލަވާލެއްވި އުޑާ ހިސާބަށް، އުޑުގަ މަލާއިކަތުންނަށް އެ ރަށުގެ ކުއްތާތަކުގެ އަޑު އިވޭ ހިސާބަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޫޠުގެފާނުގެ ގައުމު ހިއްލަވާލެއްވި، ހިއްލަވާލައްވާ އެތަނުގެ މައްޗަށް އޮތް ފުށް ތިރިއަށް ވާގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑަށް އެ ރަށް އަނެއް ފުށަށް ބަންޑުން ޖެއްސެވި. އެހެންނު؟ ނޫޙުގެފާނު ގައުމުގެ މީހުން ކިހިނެއްވީ؟ އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުން ފޮނުއްވީ ވާރޭއެއް. އެ ނަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވެގެން އެރި މީހަކު މެނުވީ ހުރިހާ އެންމެން ޣަރަޤުވެގެން ދިޔައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ ނޫޙު ޢަލައިހިއްސަލާމް، ނަބިއްޔާ ނޫޙު ޢަލައިހިއްސަލާމް ގޮވާލެއްވީ ނޫޙުގެފާނުގެ ދަރިފުޅަށްވެސް، ދަރިފުޅާއޭ، اركب معنا ولا تكن مع الكافرين. ދަރިފުޅާއޭ، ތިމަންމެންނާއެކު މި ނަވަށް އަރާށޭ، ކާފަރުންނާއެކު ނުވާށޭ. ކާފަރުންނާއެކު ނުވާށޭ. قال سآوي إلى جبل يعصمني من الماء. އެ ދަރިފުޅު ބުނަނީ، އޭ ބައްޕާއޭ، ތިމަންނަ ތި ނަވަކަށް ނާރާނަމޭ. މިތަނުން ފަރުބަދައެއްގެ ކޮޅަށް އަރާ ތިމަންނަ ސަލާމަތްވާނަމޭ ފެންގަނޑުން. ނޫޙު ޢަލައިހިއްސަލާމް ވިދާޅުވީ ކީކޭ؟ قال لا عاصم اليوم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، قال لا عاصم اليوم إلا من رحم. މިއަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙުމް ނުކުރި އެއްވެސް މީހަކު ސަލާމަތެއް ނުވާނެޔޭ. ސުބްޙާނަﷲ. އެހިނދު ކިހިނެއް ވެގެން ދިޔައީ؟ އެ ބޮޑެތި މި ވާރެއާއެކު ހެދިގެން ދިޔަ ފެންގަނޑުގެ ބޮޑެތި ރާޅުތަކުން އުފެދިގެން އައިސް، ނޫޙުގެފާނުގެ ދަރިކަލުން ވެސް މީ ދަރިފުޅޭ، ބައްޕަ ބުނާ ބަސް ނޭހީމަ ދަރިފުޅު ވެސް ހަލާކުވެގެން ދިޔައީ. އަޅުގަނޑުމެން ދަންނަން ޖެހޭ މިއަދު މަންމަޔަށާ ބައްޕަޔަށާ އުރެދެމުން ދާ އިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޒާބެއް ފޮނުއްވަފާނެކަން. އެހެންނު؟ ދަންނަން ޖެހޭނެ. ނޫޙުގެފާނުގެ ދަރިފުޅު ވެސް ހަލާކުވެގެން ދިޔައީ. ނޫޙުގެފާނަށް އެ ކުރި އަސަރެއްގެ ބޮޑުކަމުން ދެންނެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ، އޭ ﷲ، ތިމަންނާގެ ދަރިފުޅޭ އެއީ. ތިމަންނާގެ ދަރިފުޅޭ އެއީ. قال يا نوح إنه ليس من أهلك. އޭ ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި، އޭ ނޫޙުގެފާނޭ، އެއީ ކަލޭގެފާނުގެ ޢާއިލާގެ މީހުންގެ ތެރެއިން ނޫނޭ. إنه عمل غير صالح. އެއީ ނުބައިވެގެންވާ ދަރިއެކޭ ދަރިއަކީ އެއީ. ސުބްޙާނަﷲ. މީ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ މި ވާހަކަތައް ﷲ ތަޢާލާ ޒިކުރު ކުރައްވާފަ ވަނީ ކީއްވެގެން؟ ޤުރުއާނުގަ، ذلك يخوف الله به عباده يا عباد فاتقون. ﷲ އެކަންތައްތަކުން އެކަލާނގެ އަޅުތަކުން ބިރުގަންނަވަތޭ. އޭ ތިމަންރަސްކަލާނގެ އަޅުތަކުންނޭވެ. ފަހެ ތިޔަބައިމީހުން ތިމަންރަސްކަލާނގެ ތަޤްވާވެރިވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވާހަކަތައް ޤުރުއާނުގަ ކިޔާދެއްވާފަ އޮތީ ކީއްވެގެންކަން އޮތީ އެނގެން. ذلك يخوف الله به عباده. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން ބިރުގެންނެވުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބިރުވެތިވުމަށް. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވާހަކަތައް ކީރިތި ޤުރުއާނުގަ ޒިކުރު ކުރައްވާފަ މިވަނީ. ދަރިވަރުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވުމަކީ އެއީ އަޅާޔަށް އެންމެ މަންފާ ކުރާ ކަންތައް. ކޮން ކަމަކު އެންމެ މަންފާ ކުރަނީ އަޅާޔަށް؟ ބިރުވެތިކަމުން. ވަރަށް ރަނގަޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބިރުވެތިވުމުން މީހާގެ ވަކި ޒަމާނެއް ނޯންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާކަށް. މީހާގެ އެންމެ ޒުވާން އިރުވެސް ﷲ ތަޢާލާ ބިރުވެތިވާން ޖެހޭނެ. އޭނާއަކީ ޖައްބާރު ބާރުގަދަ މީހެއް ކަމުގަ ވިޔަސް ﷲ ތަޢާލާ ބިރުވެތިވާން ޖެހޭނެ. އޭނާއަކީ އެއީ މުސްކުޅިވެގެން ގޮސް ގައިގެ އަތްފާ ބާރު ގޮއްސަ މީހެއް ކަމުގަ ވީނަމަވެސް، އޭނާއަކީ އެއީ އޭނާ ކާލުމަށް ދުވެފަ އަންނަ މީދަލެއްގެ ކިބައިން ސަލާމަތް ނުވެވޭ ފަދަ މީހެއް ކަމުގަ ވީނަމަވެސް، އޭނާ ޖެހޭނެ ކޮން ފަރާތަކަށް ބިރުވެތިވާން؟ މީދާ ދެކެތަ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ. އޭނާއަކީ އެއީ ސިންގާއެއް ކޮންޓްރޯލް ކޮށްލެވޭނެހާ ބާރު ހުރި މީހެއް ކަމުގަ ވިޔަސް އޭނާ ބިރުވެތިވާން ޖެހޭނެ ކޮން ފަރާތަކަށް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ އިންސާނެއްގެ މުޅި ޙަޔާތުގަ ފެށުނީއްސުރެ ނިޔަލަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އޭނާ ބިރުވެތިވާން ޖެހޭނެ. އޭނާގެ ޙަޔާތުގެ އެންމެ ވަގުތަކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވުން ދޫކޮށްލާގެން ނުވާނެ. ދަރިވަރުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވުމަކީ އެއީ އެކަމުގެ ފައިދާ އިންތިހާއަށް އެކުލެވިގެންވާ ކަމެއް. އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވުމަކީ އެއީ މީހާޔަށް ފާފަތަކާ ދުރުވުމަށް އޮތް އެންމެ ފަސޭހަ މަގު. ﷲ ތަޢާލާ ބިރުވެތިވާ މީހާޔަށް އެނގޭނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ މަންމައަށް އުރެދިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ތިމަންނަޔަށް ދުނިޔެމަތީގަ ބޮޑުވެގެންވާ މުޞީބާތެއް ޖެހިދާނެކަން. ތިމަންނަ މަންބަފައިންނަށް ތިމަންނަ ނުކިޔަމަންތެރިވެއްޖިއްޔާ، ތިމަންނަޔަށް ބޮޑުވެގެންވާ ކަންތައްގަނޑެއް ދުނިޔޭގަ ޖެހިދާނެކަން ﷲ ތަޢާލާގެ ޙަޟްރަތުން. އެހެން ވެއްޖިއްޔާ އޭނާ މަންމައަށް އުރެދޭނެތަ؟ ބައްޕައަށް އުރެދޭނެތަ؟ ވަރަށް ރަނގަޅު. ނުވަރެދޭނެ. ނުވަރެދޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޭނާ ކުރަން ޖެހޭ ނަމާދުގެ އަޅުކަން ނުކޮށްފިއްޔާ، އޭނާ ދުނިޔެމަތީގަ މުޞީބާތެއް ޖެހިދާނެކަން. އޭނާ އުރެދޭނެތަ؟ ނުއުރެދޭނެ. އޭނާއަކީ ދޮގުހަދާ މީހަކަށް ވެއްޖެ، އޭނާގެ މި ހަރަކާތްތެރިވަމުން ދިޔަ ދޫ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާކުރައްވާ، އެ ދުލުގެ ބާރު ގެންދަވާ، އެ ދުލަކީ އެ ވާހަކަ ނުދެއްކޭ ދުލެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާފާނެކަމަށް ބިރު އޭނާ ހީވެއްޖިއްޔާ، އޭނާ ﷲ ތަޢާލާ އުރެދޭނެތަ؟ ނުއުރެދޭނެ. އެހެންވީމަ ﷲ ތަޢާލާ ބިރުވެތިވެއްޖިއްޔާ، މި ހުރިހާ ފާފަތަކުން އޭނާ ދުރުވެތިވުމަށް އޮތް މަގު އޮތް. އަދި ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ކަންތައްތައް އޭނާ ނުކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޢުޤޫބާތެއް އައިސްދާނެކަން އޭނާ ދަނެއްޖިއްޔާ، އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ހުރިހާ ހެޔޮކަމެއް ކުރާނެތަ؟ ކުރާނެ. އެހެންވީމަ ﷲ ތަޢާލާ އޭނާ ބިރުވެތިވޭބާ. އޭނާ އެބަ އަންގަވާފަ މައިންބަފައިންނަށް ކިޔަމަންތެރިވާން. އެހެންވީމަ އޭނާ މައިންބަފައިންނަށް ކިޔަމަންތެރިވާނެ. ކީއްވެގެން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އޭނާ އެގޮތަށް ޢަމަލު ނުކޮށްފިއްޔާ އައިސްދާނެ ޢުޤޫބާތަކަށްޓަކާ. އޭނާ އަޅުކަން ކުރާނެތަ ﷲ ތަޢާލާ އެކަނި؟ ކުރާނެ. ކީއްވެގެން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އޭނާޔަށް ޢުޤޫބާތެއް އަތުވެދާނެ ކަމަށްޓަކާ. އެހެންވީމަ މި ކަންތައްތަކަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް މީ ބިރުވެތިވުމުގެ ފައިދާތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަދި ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ބިރުވެތިވުމުން ލިބޭ އަނެއް ފައިދާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު އޭނާޔާ ގުޅުން ބަދަހިވުން. މިއަށް ކިޔަނީ މަޢިއްޔަ. މަޢިއްޔަތަކީ ކޮބާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އެކުވެރިވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކުވުން. އޭނާގެ ހުރިހާ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާނެ. އޭނާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކުވާނެ. އޭނާ ދަންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް އޭނާއަށް ރައްކާތެރިކަން ދެއްވާ ފަރާތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަކަށް އޭނާ އެނބުރި ދާނީ. އެފަދަ މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވީމަ، އޭނާއާ ގުޅުން ބަދަހިވެގެން ދަނީ. ހަތަރުވަނަ ކަމަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫން ފަރާތަކާ މެދު ބިރެއް ނުގަންނާނެ އޭނާއެއް. ކީއްވެގެން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން އޭނާއަށް ރައްކާތެރިކަން ދެއްވާ ފަރާތަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދެއްވި ރައްކަލެއް ނުލިބޭނެކަން އޭނާ ދަނެއްޖިއްޔާ، އޭނާ ﷲ ނޫން ފަރާތަކަށް ބިރުވެތިވާނެތަ؟ ނުގަންނާނެ ބިރެއް. އަދި އެހެން ފަރާތެއްދެކެ އޭނާ ބިރުގަތުމަކީ ވެސް އެއީ ކޮބާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު އޭނާ ގަންނަން ޖެހޭ ބިރަށްފަހުގަ އޭނާ ގަންނަ ބިރެއް. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ އެގަންނަ ބިރު ފަދައިން އޭނާ އެއްވެސް ފަރާތެއް ދެކެ ބިރެއް ނުގަންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް އެއީ އޭނާޔަށް މި ޢުޤޫބާތެއް ވެސް ދެއްވޭނެ ފަރާތަކީ، އޭނާޔަށް ގެއްލުމެއް ވެސް ދެވޭނެ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން. އޭނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދާގެ ބޭރުން އެއްވެސް ފަރާތަކަށް ގެއްލުމެއް ވެސް ނުދެވޭނެކަން އޭނާ ދަންނާނެ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބިރުވެތިވުމަށް އޭނާއަށް ލިބޭ ފުރުޞަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ބިރުވެތިވުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫން ފަރާތަކާ މެދު ބިރުވެތި ނުވުމަށް އޭނާއަށް ލިބިގެންދާ ރަނުގެ ފުރުޞަތެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބިރުވެތިވުމަކީ އެއީ އިންސާނަކަށް އަޅަކަށް އޮތް އެންމެ ފައިދާ ކުރަނިވި ކަންތައް. ތިކުދިން ހަނދާންކުރާ، ތިކުދިންގެ ކުއިޒް ވެސް އޮވޭ މާދަމާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވުމަކީ އެއީ ކޮބާ؟ އަޅާޔަށް އެންމެ ފައިދާ ބޮޑު ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވުން. ނަމަވެސް ދަންނަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވުމާ ހިސާބަށް އާދެވޭނެ އިންސާނަކަށް ވަރަށް ގިނަ ކަންތައްތައް ކަޑައްތުކޮށްފަ، ﷲ ތަޢާލާ ދެކެ ލޯބިވެގެން، އެ އިލާހު ދެނެގަނެގެން، އެ އިލާހު މަޢުރިފާކޮށް ދެނެގަނެގެން، އެ އިލާހު ދެކެ ލަދުވެތިވެގެން، މި ހުރިހާ ކަނޑެއް ކަޑައްތުކޮށްފަ އޭނާއަށް އާދެވޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބިރުވެތިވުމަށް. އޭނާޔަކަށް އަދި އީމާންވެގެން ހުރެލާފަ ތިމަންނަކަށް ތިމަންނަ ބިރުވެތިވާ މީހެކޭ. ވަރަށް ގިނަ ހިސާބުތައް ކަޑައްތުކޮށްފަ އޭނާއަށް އާދެވޭނީ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ހިސާބަށް ބިރުވެތިވުން. އެހެންވީމަ ﷲ ތަޢާލާ ދެކެ ބިރުގަތުމަކީ މީ ކޮންމެ އަޅަކު ކުރަން ޖެހޭނެ ކަމެއް. ﷲ ތަޢާލާ މެދު ބަހައްޓަންވީ އަދަބުތަކުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ލަދުވެތިވުން. އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ލަދުވެތިވާން ޖެހޭ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ ސުވާލު ދެންނެވުނީ، މީހަކު ތިމަންނަމެން ފާހާނާގަ ކިހިނެއް ހެއްޔޭ ޢަމަލު ކުރާނީ؟ ތިމަންމެން އެއްޗިހި ބާލައިގެން ހެއްޔޭ އުޅެންވީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޙަދީޘް ކުރެއްވީ، ﷲ ތަޢާލާޔާ މެދު ލަދުވެތިވުން މާ އައުލާކަން ބޮޑޭ. ނަމަވެސް އޭނާ ހުއްދަ ފާހާނާގަ އެފަދައިން އުޅުން. ނަމަވެސް އަޅުގަނޑުމެން ލަދުގަންނަނީ އެހެން މީހަކަށް އަޅުގަނޑުމެން ހެދުން ނުލާ ހުއްޓަ މިސާލަކަށް ފެނިދާނެތީ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ލަދުގަނޭ. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އޭނާ އެބަ ޖެހޭ ބިރުވެތިވާން. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޙަދީޘް ކުރައްވަނީ، "استحيوا من الله حق الحياء." ލަދުވެތިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަދުވެތިވާށޭ. "ومن استحيا من الله حق الحياء." ޙައްޤު ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ލަދުގަންނަ މީހާ، ލަދުވެތިވާ މީހާ ކިހިނެއްތާ އޭނާ ޢަމަލު ކުރަނީ؟ "فليحفظ الرأس وما وعى." އޭނާގެ ސިކުނޑިއަށް ރައްކާތެރިވާނެ، އެޔަށް ގެއްލުންދޭ ކަންތައްތަކުން ވެސް އޭނާ ރައްކާތެރިވެގެން ހުންނާނީ. އެހެންވިއްޔާ މި ޝައިޠާނީ ވަސްވާސްތަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ވެވުމާ، މި ހުރިހާ ކަމަކުން އޭނާ ރައްކާތެރިވެގެން ހުންނާނެ. وليحفظ البطن وما وعى، وما حوى. އޭނާ އޭނާގެ ބަނޑަށް ރައްކާތެރިވާނެ. އަދި އެ ބަނޑަށް ގެއްލުންދޭ ކަންތައްތައް ކޮބާ؟ ޙަރާމް ތަކެތި ކެއުމުން ވެސް އޭނާ ރައްކާތެރިވާނެ. وليذكر الموت والبلى. އަދި އޭނާ މަރުމަތިން ހަނދާން ކުރާނެ. އެ މަރުން އޭނާ އެއްކިބާ ކުރުވާ، މަރުމަތިން އޭނާ ހަނދާން ކުރުން އެއްކިބާ ކުރުވާ ހުރިހާ ކަމަކުން އޭނާ ދުރުވެގަންނާނެ. ومن أراد الآخرة ترك زينة الحياة الدنيا. އާޚިރަތަށް އެދޭ މީހާ، ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ކުރައްވަނީ، އާޚިރަތަށް އެދޭ މީހާ ދުނިޔޭގެ ޒީނަތްތެރިކަން ދޫކޮށްލާނެ. ކޮބާ ދުނިޔޭގެ ޒީނަތްތެރިކަން ދޫކޮށްލުމަކީ؟ ދުނިޔޭގެ ޒީނަތްތެރިކަން ދޫކޮށްލުމަކީ އެއީ، ދުނިޔެއަށްޓަކާ ހުސްއެކަނި އޭނާ ކުރާ މަސައްކަތް ދޫކޮށްލުން. ދުނިޔެއަށްޓަކާ، އާޚިރަތް ލިބިގަތުމަށްޓަކާ އޭނާ ކުރާ މަސައްކަތް މާޔޫސް ކުރާނެ. އަދި ކޮބާ އޭނާޔަށް ދުނިޔެއިން ލިބެން އޮތް އެއްޗެއްވެސް ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، ولا تنس نصيبك من الدنيا. ދުނިޔެއިން ތިބާއަށް ލިބެން އޮތް އެއްޗެއް ތިބާ ހަނދާން ނައްތާ ނުލާށޭ. އެކަމަކު އޭނާ އިސްކުރީ ކޮންތަނެއް؟ އާޚިރަތް. އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަދުވެތިވެއްޖެ މީހާ މެދު ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فمن فعل ذلك فقد استحيا من الله حق الحياء. އެފަދައިން ކަންތައް ކޮށްފި މީހާއޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ޙައްޤު ގޮތުގަ އެ ލަދުވެތިވީ. ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުންނަށް ވަޞިއްޔަތް ކުރެއްވި، أوصيك أن تستحيي من الله تعالى. ކަލެޔަށް ވަޞިއްޔަތް ކުރަމޭ، ތިބާއަށް ވަޞިއްޔަތް ކުރަމޭ، ޤައުމުގެ މީސްތަކުންނަށްވުރެ ޞާލިޙު އަޅުން ދެކެ ތިބާ ލަދުވެތިވާ ވަރަށްވުރެ ބޮޑަށް މާތް ﷲ ދެކެ ލަދުވެތިވުމަށް. އަޅުގަނޑުމެންނަށް އެނގޭނެ އަހަރުމެން އަޅުގަނޑުމެން ލަދުގަނޭ މިހެން ނުދަންނަ މީހުން ފެނުނުއިރު ވަރަށް ބޮޑަށް. ނަމަވެސް ރަށުގަ މިއުޅޭ ރައްޔިތުންނަށްވުރެ އަހަރުމެން ލަދުގަންނާނެ ބޮޑު ޢިލްމުވެރިޔަކު ޝޭހަކު ފެނުނީމަ އޭނާ ނުބައި ކަމެއް ކުރެވިދާނެތީ މިސާލަކަށް. މީހަކު މިހުރީ މިސާލަކަށް ބުނަންޏާ މި ސޯމެންނަށްވެސް އިނގޭ، އުސްތާޒުމެންނަށް އިނގޭ ހަމަ މީހުން މި ސިނގިރޭޓު ބޯން ހުންނަ މީހާ ވެސް އުސްތާޒުމެން ފެނުނީ ވަރަށް ބޮޑަށް ލަދުގަންނާނެ. ދެން އޭނާ ސިނގިރޭޓު ނުބޯކަން ސިނގިރޭޓު ބުރި އެއްލާލާނެ. ދަންނަ ކުދިން ވެސް. ލަވަ ކިޔާން ހުންނަ މީހާ ވެސް އުސްތާޒުމެން ފެނުނީ ލަވަ ސްޓޮޕް ކޮށްލާނެ. އެކަމަކު ރަށުގެ އެހެން މީހަކު ދިޔައީމަކާއެއް އެކަމެއް ނުކުރާނެ. އުސްތާޒުމެން ފެނުނީ މިސާލަކަށް މީހަކު ސިނގިރޭޓު ބުރި އެއްލާލާފަ، އެމީހާ ލަވަ ކިޔަން ހުރެފަ ވަރަށް ޞާލިޙު މީހަކަށް އޭނާ ވާނެ. އެއީ ކީއްވެ؟ އުސްތާޒުމެން ފެނުނީމަ ލަދުން. ލަދުގަނޭ އެބަ އުސްތާޒުމެންނަށް އެބަ އިނގޭކަން މީ ޙަރާމް ކަމެއްކަން މީނާއަށް އެ ކުރެވެނީ. އެހެންނު؟ އޭނާ ދެން ވަރަށް ބަސްއަހާ ކުއްޖަކަށް ވާނެ. މިސާލަކަށް ނަމާދުގަ މި ދިމަ ދިމަ ފަރާތް ފަރާތަށް ބަލާން ހުންނަ ކުއްޖެއް. ކައިރީގަ ކޮންމެ މީހަކު ތިއްބަކަސް އެ ކުއްޖާ ބަލާނެ. ނަމަވެސް އުސްތާޒެއް ރަނގަޅު މީހަކު ކުއްޖާ ދެން ވަރަށް ލަދުގަންނާނެ. ނަމަވެސް ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މި ވަޞިއްޔަތް ކުރައްވަނީ، އެއަށްވުރެ ބޮޑަށް ލަދުވެތިވާންވީ ﷲ ތަޢާލާ ދެކެޔޭ. އެހެންނު؟ މިސާލަކަށް ކުއްޖަކު ނަމާދުގަ ދިމަ ދިމާ ބަލަނީ، ﷲ ތަޢާލާ ދެކެ ލަދުން އޭނާ ނުބަލަންވީ ދިމަ ދިމާލަށް. އެހެންނު؟ އުސްތާޛު ކައިރީގަ ހުރީމަކާއެއް ނޫން، ﷲ ތަޢާލާ ދެކެ ލަދުން. އެހެންވީމަ ޤައުމުގެ މީސްތަކުންނަށްވުރެ ޞާލިޙު އަޅުންދެކެ ތިބާ ލަދުވެތިވާ ވަރަށްވުރެ ބޮޑަށް ކިހިނެއްވާންވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލަދުވެތިވާން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ވަޞިއްޔަތް ކުރެއްވީ. ތިކުދިންނަށް ކިޔާދޭނަން ވާހަކައެއް. އެއްދުވަހަކު މި ރިވާވެގެން ވަނީ އިބްރާހީމް ބުން އަދުހަމުގެ ގާތަށް މީހަކު އައިސް މި ބުނަނީ، ތިމަންނާޔަށް ހަމަ އަބަދު އަބަދު ފާފަ ކުރެވެނީއޭ. ތިމަންނާޔަށް ފާފަތަކުން އިސްރާފް ކުރެވިއްޖެޔޭ. މިކަންތައްތައް ހުއްޓާލެވޭނެ ގޮތެއް ކިޔާދީބަލާށޭ. އޭގެ ވަރަށް ރަނގަޅަށް އަޑުއަހާތި މި ވާހަކަ، ވަރަށް ރީތި ވާހަކައެއް މި. ދެން އިބްރާހީމް މި ވިދާޅުވަނީ، ތިބާޔަށް މި ފަސް ކަންތައް ކުރެވިއްޖެނަމަ، ފާފަ ކުރެވިގެން ތިބާޔަށް އެއްވެސް ގެއްލުމެއް ނެތޭ. ތިބާ ފާފަ ކުރަންވީއޭ. ނަމަވެސް މި ފަސް ކަންތައް ކޮށްފަ ތިބާ ފާފަ ކުރަންވީއޭ ބޭނުންވާ ވަރަކަށް. މައްސަލައެއް ނެތޭ. އިބްރާހީމް ބޭނުންވަނީ އެމީހާޔަށް މި ފަސް ކަންތަކަކީ މި ކިހާ ވަރެއް ކަންތައްތަކެއްކަން ބުނެދޭން. އެމީހާ ބުނަނީ، އާ، ކިޔާދީބަލާށޭ އަވަހަށް. އިބްރާހީމް ކައިރިން މި މީހާ މި އަންނަނީ އެމީހާ އަބަދު ފާފަ ކުރެވޭތީ އެކަމުން ސަލާމަތްވާން ވެގެން. އިބްރާހީމް ބުނަނީ މައްސަލައެއް ނެތޭ، ތިބާއަކަށް ޢަޒާބެއްވެސް ނުލިބޭނެ މި ފަސް ކަންތައް ކޮށްފިއްޔަކާ. އިނގޭ؟ ދެން މި އިބްރާހީމް ކައިރިން އިބްރާހީމް މީހާ ކިޔާދީބަލާށޭ. އިބްރާހީމް މި ވިދާޅުވަނީ، ތިބާ ﷲ އަށް އުރެދެންޏާ، އެ އިލާހު ދެއްވި ރިޒުގު ނުކާށޭ ތިބާ. ﷲ ތަޢާލާ ދެއްވި ރިޒުގު ނުކާށޭ. އޭރުން އުރެދެންވީ މައްސަލައެއް ނެތޭ. އެމީހާ ބުނަނީ ބަލަ، ތިމަންނާ ދެން ކާނީ ކިހިނެއް ހެއްޔޭ؟ ހައްތާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ރިޒުގެއް ނޫން ހެއްޔޭ މީ؟ ތިމަންނަ ކިހިނެއް ހެއްޔޭ އެހެން ތަނަކުން ކާއެއްޗެއް ހޯދަނީ؟ ތިނޫން ކަމެއް ބުނެބަލާށޭ. ކިހިނެއް ހެއްޔޭ ތިމަންނަ ކާނީ؟ އިބްރާހީމް ވިދާޅުވަނީ، ތިބާ ﷲ ގެ ރިޒުގު ކަންޏާ، އެ އިލާހަށް އުރެދުމަކީ ރަނގަޅު ގޮތް ހެއްޔޭ؟ ﷲ ތަޢާލާއަށް އުރެދެން ހެޔޮވާނެ ހެއްޔޭ؟ ދެން ﷲ ތަޢާލާގެ ރިޒުގު ކާފަ؟ އެމީހާ ބުނަނީ ނޫނެކޭ. ދެވަނަ ކަންތައް ބުނެބަލާށޭ. ބުނީމާ އިބްރާހީމް މި ވިދާޅުވަނީ، ތިބާ ފާފަކުރަން ބޭނުންނަމަ، މާތް ﷲ ގެ ބިމުގަ އެކަން ނުކުރާށޭ. އެހެން ތަނަކަށް ގޮސް ކުރާށޭ. ސުބްޙާނަﷲ. ކިހިނެއް މާތް ﷲ ގެ ބިން ނުވަތަ؟ މިސާލަކަށް މި މީހަކު މިދިޔައީ މި މާސްއަށް. މާސްއަށް ގޮސް އެމީހާ ފާފަ ކުރިޔަކަސް އެމީހަށް ޢަޒާބު ލިބޭނެތަ؟ ލިބޭނެ. ކީއްވެގެން؟ މި ކާއިނާތުގަ ވާ ކޮންމެ ތަނެއްގަ ފާފަ ކުރިޔަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބެއްލެވުމުގެ ދަށުގަ އޮތީ. މި ކާއިނާތުގަ ވާ ކޮންމެ ތަނެއްގަ ހުއްޓަކަސް އޭނާ ކުރެވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ހުރެވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބެލުމުގެ ދަށުގަ. އެހެންވީމާ، މި ބިމުގަ ނުކުރާށޭ މި ބުނަނީ. ބުނީމާ އެމީހާ އެ ބުނަނީ، ތިއީ އަދި ފުރަތަމަ ކަމަކަށްވުރެސް މާ ބޮޑު ކަމެކޭ. ފުރަތަމަ ތިބުނީ ﷲ ގެ ރިޒުގު ނުކާށޭ. ތިޔަށްވުރެ މާ ބޮޑު ކަމެކޭ ތީ މަޝްރިޤާ މަޣްރިބު ވަނީ ﷲ އަށޭ. ތިމަންނަ ހުންނާނީ ދެން ކޮންތާކު؟ ﷲ ތަޢާލާގެ ބިމެއްނު ހެއްޔޭ؟ މުޅި ބިމަކީ. ތިމަންނަ ދެން ވަކި ދާނީ ކޮންތާކަށް ހެއްޔޭ؟ އެ ހިނދުގަ އިބްރާހީމް މި ވިދާޅުވަނީ އެހެންވީއިރު، ﷲ ދެއްވި ރިޒުގު ކަމުން، ﷲ ގެ ބިމުގަ އުޅެމުން ފާފަ ކުރަން ހެޔޮވާނެ ހެއްޔޭ؟ އެމީހާ ބުނަނީ ނޫނެކޭ، ހެވެއް ނުވާނެ. އަނެއްކާ ބުނަނީ ތިންވަނަ ކަންތައް ދެން ބުނެބަލާށޭ. ތިންވަނަ ކަންތައް ބުނެބަލާށޭ. ބުނީމާ އިބްރާހީމް މި ވިދާޅުވަނީ، ތިބާ ފާފަ ކުރަން ބޭނުންވެއްޖިއްޔާ، މާތް ﷲ އަށް ނުފެންނަ ތަނަކަށް ގޮސް އެކަން ކުރާށޭ. ﷲ އަށް ނުފެންނަ ތަނަކަށް ގޮސް ކުރާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނަ ތަނުގަ ނުކުރާށޭ. ބުނީމާ އެމީހާ ބުނަނީ، އޭ އިބްރާހީމްއޭ، ތި ދައްކަނީ ކޮން ކަހަލަ ވާހަކައެއް ހެއްޔޭ މިހާރު؟ ﷲ ތަޢާލާއަކީ ހުރިހާ ސިއްރަކާ ޣައިބުވެސް ދެނެވޮޑިގެންވާ އިލާހު. ތިމަންނަ ތިކަން ކުރާނީ ކިހިނެއް ހެއްޔޭ؟ ކުރެވޭނެތަ ﷲ ތަޢާލާ ނުފެންނަ ތަނަކަށް؟ ނުދެވޭނެ އެއްވެސް މީހަކަށް. ފިލާ އޮތަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނާނެ. މި ކާއިނާތުގަ މީހާ ކޮންމެ ތަނެއްގަ އޮތަކަސް، ރޮކެޓެއްގަ މާދުރަށް ގޮސް އޮތަކަސް، އެ މީހަކަށް ފެންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނާނެ މީހަކު. ދެން އިބްރާހީމް ވިދާޅުވަނީ، ތިބާގެ ހުރިހާ ޢަމަލަކާ ސިއްރެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާއިރު، ﷲ ދެއްވި ރިޒުގު ކަމުން، ﷲ ތަޢާލާގެ ބިމުގަ ފާފަ ކުރުމަކީ ރަނގަޅު ކަމެއް ހެއްޔޭ ދެން؟ ރަނގަޅު ކަމެއްތަ އެއީ؟ އެމީހާ މި ބުނަނީ ނޫނެކޭ، ނޫނެކޭ، ރަނގަޅު ކަމެއް ނޫނޭ. ހަތަރުވަނަ ކަންތައް ބުނެބަލާށޭ. ހަތަރުވަނަ ކަންތައް ބުނެބަލާށޭ. ބުނީމާ އިބްރާހީމް ވިދާޅުވަނީ، ތިބާގެ މަރު ހިއްޕަވަން މަލަކުލް މައުތު ވަޑައިގަންނަވައިފިއްޔާ މިހެން ބުނާށޭ. ތިމަންނާ ތައުބާވާން ވަގުތުކޮޅެއް ދޭށޭ. ދޭނެތަ ވަގުތުކޮޅެއް؟ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، لا يستأخرون ساعة ولا يستقدمون. މަރުގެ މަލާއިކަތާ އަންނަ ހިނދު، ހިނދުކޮޅެއް ފަހެއްވެސް ނުކުރެވޭނެޔޭ، އަދި އަވަހެއްވެސް ނުކުރެވޭނެޔޭ. މަރުގެ މަލާއިކަތާ އަންނަ ހިނދުގަ ކޮންމެ މީހަކުވެސް ބުނާނެ، މަލާއިކަތް ބޭކަލުން ކައިރިން ދަންނަވާނެ އެ މީހެއްގެ މަރު ފަސްކޮށްދިނުމަށް. ނަމަވެސް، لا يستأخرون ساعة ولا يستقدمون. އޭނާއަކަށް ފަހެއްވެސް ނުކުރެވޭނެ، އަވަހެއްވެސް ނުކުރެވޭނެ. ވަގުތުން ޕޮއިންޓުން ޕޮއިންޓަށް 0.00 އެމީހެއްގެ މަރު ހިއްޕަވާނެ، ފަހެއް ނުކުރައްވާނެ. އެމީހާ މި ބުނަނީ، ތިމަންނާގެ ކިބައިން ތައުބާ ޤަބޫލުވެސް ނުކުރެވޭނެ ހެއްޔޭ؟ ތިމަންނާ ކިބައިން ތިކަމެއް ޤަބޫލު ނުކުރެވޭނެ، ތިމަންނާ ކިބައަކުން ދެން ޤަބޫލު ނުކުރެވޭނެ، ތައުބާވެސް ތިމަންނާގެ ހިސާބަށް މަރުގެ މަލާއިކަތާ އަންނަ ހިނދު ކުރެވޭނެތަ ކުދިންނެއް؟ ނުވާނެ. ނުވާނެ. މަރުގެ މަލާއިކަތާ އަންނަ ހިނދު ކޮންމެ މީހަކުވެސް ބުނާނެ، رب ارجعون، މީހަކު ރުޖޫޢަކޮށްދީބަލާށޭ އަދި. لعلي أعمل صالحا فيما تركت. ތިމަންނަ ދޫކޮށްލައިފަ ހުރި މި ޞާލިޙު ޢަމަލުތައް ތިމަންނަ އަލުން ކުރުމަށްޓަކާ. كلا. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، އެހެންނެއް ނުވާނެޔޭ. إنها كلمة هو قائلها. އެއީ އޭނާގެ ދުލުކޮޅުން ބުނެލާ ބަހެކޭ. ސުބްޙާނަﷲ. އޭނާ ނުކުރާނެ ކަމެއް، ނުކުރާނެ. އޭނާ ހަމަ ނުބައި ފާފަތަކެއް ކުރާނީ، މަރު ލަސްތުކޮށްފަ އޭނާ އަލުން ދުނިޔެއަށް ފޮނުއްވިޔަކަސް. އެ މަރުގެ މަލާއިކަތާއަކީ އެއީ އުރެދޭނެ ފަރާތެއް ނޫން. ﷲ ތަޢާލާ ޕޮއިންޓުން ޕޮއިންޓަށް ވަގުތުން ވަގުތަށް މަރު ހިއްޕަވާނެ މަލާއިކަތާ. ތިކުދިން ހަނދާން ކުރައްޗޭ. ދެން މި އިބްރާހީމް ވިދާޅުވަނީ، ތިބާ ތައުބާވުމަށް ވަގުތު ނުދެވޭއިރު، އަދި މަރުގެ މަލާއިކަތާ ތިބާ ލަސްކޮށް ނުދޭނެކަން އެނގޭއިރު، ތިބާ އިޚްލާޞްތެރިވެގެން ހުރެވޭނެ ހެއްޔޭ؟ ސުބްޙާނަﷲ. ތިބާ އިޚްލާޞްތެރިވެގެން ހުރެވޭނެ ހެއްޔޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން އިޚްލާޞްތެރިވެގެން އަބަދުވެސް ތިބެން ޖެހެނީ ދުނިޔެ މަތީގަ. ދެން ފާފަ ކުރާ އިރު އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރިވެގެން ހުރެވޭނެތަ އޭނާއަށް؟ މަރު މިއޮތް އައީ އޭނާ ނުބައި ފާފައެއް ކުރާން އުޅެނިކޮށް. މީހަކު މަރާލަން މީހަކު ވިސްނާފަ މިހުރީ. ވަޅި ނަގައިގެން އެމީހާގެ ގައިގަ ޖެހުމުގެ ކުރިއަށް އެމީހާ މި ވަޅި ހިފައިގެން ހުރި މީހާ މަރު ބައްދަލުކޮށްފަ އެމީހާ މި މަރުވީ. ސުބްޙާނަﷲ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދޭން، ﷲ ތަޢާލާ ޙަރާމް ކުރެއްވި ފާފައެއް ކުރާން ހެޔޮ ނުވާނެ ދަރިންނޭ. މަރުގެ މަލާއިކަތާ އަންނާނެ ވަގުތެއް ނޭނގޭނެ އެއްވެސް މީހަކަށް. އެ ވަގުތުގަ އަޅުގަނޑުމެންނަކަށް އަވަހެއްވެސް ނުކުރެވޭ، ލަހެއްވެސް ނުކުރެވޭ، ޕޮއިންޓުން ޕޮއިންޓަށް އެމީހެއްގެ މަރު މަލާއިކަތާ އައިސް ހިއްޕަވާނެ. ކޮންމެއަކަސް މި މީހާގެ ކައިރީގަ އިބްރާހީމް މިހެން ވިދާޅުވެ، މީހާ ފަސްވަނަ ކަންތައް ދެން ބުނެބަލާށޭ. މީހާ ހަމަ ބޯ ހޮރާލާ ތިކަމެއް ވެސް ނުވާނެޔޭ. ފަސްވަނަ ކަންތައް ބުނެބަލާށޭ ބުނީމާ، އިބްރާހީމް ވިދާޅުވަނީ، ޒަބާނިއްޔަ މަލާއިކަތުން. ކޮބާ ޒަބާނިއްޔަ މަލާއިކަތުންނަކީ؟ ޒަބާނިއްޔަ މަލާއިކަތުންނަކީ ޢަޒާބު ދެއްވާ މަލާއިކަތުން. މީހުންގެ ޢަޒާބު ދެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މަލާއިކަތުންނަކީ އެއީ ޒަބާނިއްޔަ މަލާއިކަތުން. ޤުރުއާނުގަ އޮންނާނެ فَنَدْعُ الزَّبَانِيَةَ. އެހެންނު؟ ޒަބާނިއްޔަ މަލާއިކަތުން ތިބާ ނަރަކައަށް ގެންދިޔުމަށް އަންނަ ހިނދު އެބޭކަލުންނާއެކު ނުދާށޭ. ނުގޮސްވާނެތަ؟ ސުބްޙާނަﷲ، ގަދަފަދަ މަލާއިކަތުން މި އަންނަނީ. ގެންދާނެ، އެމީހަކު ހުރި ތަނަކުން ގެންދާނެ. ނުދާށޭ، އިބްރާހީމް ވިދާޅުވަނީ. އެމީހާ މި ބުނަނީ، އެބޭކަލުން ތިމަންނާ ދުލެއް ނުކުރާނެ، ސުބްޙާނަﷲ، ގެންދާނޭ ތިމަންނާ. އެހެންނު؟ ތިމަންނާ ގެންދާނެޔޭ. މަލާއިކަތް ބޭކަލުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރަކަށް އުރެދޭ ބައެއް ނޫން. ގެންދާނެ ހުރި ތަނަކުން އެމީހަކު ބަނދެގެން ވެސް ގެންދާނެ. އެހެންނު؟ ގަދަ ދެއްކޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ، ސުބްޙާނަﷲ. އެހެންވީމާ، މި މީހާ ދެން ތިބާ، އިބްރާހީމް ވިދާޅުވަނީ، ދެން ތިބާ ކާމިޔާބު ލިބިގަންނާނެ ގޮތެއް ބުނެބަލާށޭ. ތި ފާފަތައް ތި ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިޒުޤު ކަމުން، ﷲ ތަޢާލާގެ ބިމުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބެއްލުމުގެ ދަށުގަ، މަރުގެ މަލާއިކަތާ އަންނާނެކަން އޭނާ އެނގޭ ހިނދުގަ، އޭނާއަށް ޢަޒާބު ދެއްވާ މަލާއިކަތުން އޭނާއަށް ޢަޒާބު ދެއްވަން ގެންދަވާކަން އެނގޭ ހިނދުގަ، ކީއްވެގެން ހެއްޔޭ ތިބާ ތި އުރެދެނީ ބުނެބަލާށޭ. ބުނީމާ، އެމީހާ މި ވިސްނަނީ، ފުދިއްޖެ، ފުދިއްޖެ، އިބްރާހީމްއޭ، ފުދިއްޖެ ތިމަންނާޔަށް، ތިމަންނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާވެއްޖީމޭ، ތިމަންނާ އިސްތިޣްފާރު ކުރަމޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދި. މި ވާހަކަ އުސްތާޛު ތިކުދިންނަށް މި ކިޔާދިނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ލަދުވެތިވުމަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ބިމުގަ އޭނާ ހުންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ލަދުވެތިކަން ވާން ޖެހޭކަން ބަޔާންކޮށްދިނުމަށްޓަކާ މި ވާހަކަ އުސްތާޛު ތިކުދިންނަށް މި ކިޔާދިނީ. ކުދިންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަހައްޓަން ޖެހޭ އަށްވަނަ އަދަބަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިވުން. ކޮބާ ތަޤްވާވެރިވުމަކީ ކުދިންނޭ؟ ބައެއް މީހުންނަށް އިވޭނެ ތަޤްވާވެރިވުން ވަރަށް ގިނަ. ބުނާއިރަށް ބުނާނެ ބިރުވެތިވުމޭ އެއީ. އެހެންނު އަޅުގަނޑު މިހާރު ބިރުވެތިވުން ކިޔާފިން ވަކިން. ތަޤްވާވެރިވުން އެބަ ކިޔަން ވަކިން. އެހެންވީމާ، ބިރުވެތިވުމާ ތަޤްވާވެރިވުމާ މީ ވަރަށް ތަފާތު ދޭއްޗެއް އެބަ އިނގޭ ދޯ؟ އެހެންނު؟ އަޅުގަނޑުމެން ހަމަ ކުދިން ކައިރި ފިލާވަޅުގަ ވެސް ފެންނާނެ ތަޤްވާވެރިވުމަކީ ބިރުވެތިވުމޭ. ކުދިންނަށް އެނގޭތަ ތަޤްވާވެރިވުމުގެ މާނަ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "إِنَّ اللَّهَ مَعَ الَّذِينَ اتَّقَوْا وَالَّذِينَ هُمْ مُحْسِنُونَ." ހަމަކަށަވަރުން ﷲ ވޮޑިގެން ވަނީ ތަޤްވާވެރިވީ މީހުންނާއެކުގައޭ، އަދި އިޙުސާންތެރިންނާއެކުގައޭ. މިއަށް ކިޔަނީ ކޯންޗެކޭ؟ މަޢިއްޔަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކުގައިވުން. ތަޤްވާވެރިކަމަކީ ދެން ކޮބާ ކުދިންނޭ؟ ﷲ ތަޢާލާ ކުރުން މަނާ ކުރެއްވި ކަންކަމުން ދުރުވެ، ކުރުމަށް އަމުރު ކުރެއްވި ކަންކަން ކޮށްގެން އެ އިލާހުގެ ޢަޒާބުން ރައްކާތެރިވެ ހުރުމަށް ކިޔަނީ ތަޤްވާވެރިކަމޭ. ކޮބާ ތަޤްވާވެރިކަމަކީ؟ ﷲ ތަޢާލާ މަނާ ކުރެއްވި ކަންތައްތައް އޭނާ ނުކުރީ ކީއްވެގެން؟ ﷲ ތަޢާލާ ޢަޒާބު ދެއްވަފާނެތީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ކަންތައްތައް އޭނާ ކުރީ ކީއްވެގެން؟ އޭނާ އެކަންތައް ނުކޮށްފިއްޔާ، އެ އިލާހުގެ ޢަޒާބުން އޭނާޔަށް ކުރިމަތިވެދާނެކަން އޭނާ ދަނެގެން. މިއީ ތަޤްވާވެރިވުމަކީ. ދެކަމުން ވެސް އޭނާ މި ޙާޞިލް ކުރުމަކީ ކޮންކަމެއް؟ ޙާޞިލް ކުރީ ކޮންކަމެއް؟ ރައްކާތެރިކަން. އެހެންނު؟ ފާފަތަކާ ދުރުވީވެސް ކޮންކަމަކުން ރައްކާތެރިވުމަށްޓަކާ؟ އެކަން ކޮށްފިއްޔާ ޢަޒާބު ދެއްވާނެތީ، ޢަޒާބުން ރައްކާތެރިވުމަށްޓަކާ. އޭނާ ހެޔޮ ޢަމަލުތައް ކުރީ ކީއްވެގެން؟ އެކަންތައް ނުކޮށްފިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޒާބު ދެއްވަފާނެތީ، އެކަމުން ރައްކާތެރިވުމަށްޓަކާ. މިއީ ތަޤްވާވެރިކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް މި އަމުރު ކުރެއްވި ކަންތައްތައް ކޮށްގެންނާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނާ ކުރެއްވި ކަންތަކުން ދުރުވެ ހުރެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޒާބުން ރައްކާތެރިވުމަށް މި ކިޔަނީ ކީކޭ؟ ތަޤްވާވެރިކަން. ހަނދާން ކުރައްޗޭ ހުރިހާ ކުދިން. ތަޤްވާވެރިވުމަކީ ކޮބައިހޭ؟ ﷲ ތަޢާލާ ކުރުން މަނާ ކުރެއްވި ކަންކަމުން ދުރުވެ، ކުރުމަށް އަމުރު ކުރެއްވި ކަންކަން ކޮށްގެން އެ އިލާހުގެ ޢަޒާބުން ރައްކާތެރިވުން. އެހެންނު؟ ﷲ ތަޢާލާ އަމުރު ކުރެއްވި ކަންތައްތައް މި ކުރަނީ ކީއްކުރަން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންތައް ނުކޮށްފިއްޔާ ޢަޒާބު ދެއްވަފާނެތީ. އެހެންނު؟ މަނާ ކުރެއްވި ކަންތައްތަކުން ދުރުވަނީ ކީއްވެގެން؟ އެކަންތައްތައް ކޮށްފިއްޔާ ވެސް ޢަޒާބު ދެއްވަފާނެތީ. މިއީ ތަޤްވާވެރިވުމަކީ. މިއަށް މި ކިޔަނީ އަލްވިޤާޔަ، ރައްކާތެރިވެގެން ހުރުން. އެހެން ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "إِنَّ اللَّهَ مَعَ الَّذِينَ اتَّقَوْا وَالَّذِينَ هُمْ مُحْسِنُونَ." މިއަށް މި ކިޔަނީ ކޮބާ؟ މަޢިއްޔަތޭ. ކޮބާ މަޢިއްޔަތުގެ މާނަޔަކީ ކުދިންނޭ؟ މަޢިއްޔަތުގެ މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކާ އެކުގައި ވުން. ހަނދާން ކުރައްޗޭ. މާދަމާ އޮންނާނެ ކުއިޒް ވެސް އިނގޭ. މަޢިއްޔަތުގެ މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކާ އެކުގައި ވުން. އޭގެ މާނަޔަކީ އެމީހެއްގެ ކައިރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުންނަނީއެއް ނޫނޭ. އޭގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ތެދުމަގު ދެއްކެވުމާ، އެމީހަކު ސީދާ މަގުން ހިންގުމަށް ތައުފީޤު ދެއްވުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިޢާޔަތުގެ ދަށުގައި އެމީހާ ވުމާ، އެމީހަކަށް ރަޙްމަތް ލެއްވުމާ، އެމީހަކަށް ރައްކާތެރިކަން ދެއްވުމާ، މި ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ރަނގަޅު ކަންތައްތަކެއް އެމީހާޔާ މެދު މެދުވެރި ކުރުވުން. އިނގިއްޖެތަ މަޢިއްޔަތުގެ މާނަ؟ އޭގެ މަޢިއްޔަތުގެ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކުގައިވުމުގެ މާނައަކީ ﷲ ތަޢާލާ އެމީހަކު ކައިރީގަ ހުރުމެއް ނޫން. އެހެންނު؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ހެޔޮ ގޮތްތައް މިންވަރު ކުރެއްވުން، ހިދާޔަތު ދެއްކެވުން، އެމީހަކު ރައްކާތެރި ކޮށްދެއްވުން، މި ހުރިހާ ކަމަކީ މިއީ ތަޤްވާވެރިކަމުން ލިބޭ ކަންތައްތައް. ތަޤްވާވެރިވުމަކީ އެއީ ވަރަށް ފައިދާހުރި ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކުގައިވުން އެމީހަކަށް ޙާޞިލުވާނެ. ދެންމެ މި ކިޔާދެނީ އެ ވާހަކަ މަޢިއްޔަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކުގައިވުން ޙާޞިލުވުން. ދެވަނަ ކަމަކީ ޢަދާވަތްތެރިންގެ ނުބައި ރޭވުންތަކުން ސަލާމަތްވުން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وإن تصبروا وتتقوا لا يضركم كيدهم شيئا. ތިޔަބައިމީހުން ކެތްތެރިވެ. ފުރަތަމަ ކަމަކީ ކެތްތެރިވުން. وتتقوا، ތިޔަބައިމީހުން ތަޤްވާވެރިވެއްޖިއްޔާ، لا يضركم كيدهم شيئا. ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ޢަދާވަތްތެރިޔަކަށް އެއްވެސް ގެއްލުމެއް ނުދެވޭނެ މީހަކަށް ތީން އެއްވެސް ކުއްޖަކަށް. ކީއްކޮށްފިއްޔާ؟ ތިކުދިން ކީއްކުރަންވީ؟ ކެތްތެރިވާންވީ. އަދި ތަޤްވާވެރިވާން. މި ދެކަންތައް ޙާޞިލުވެއްޖިއްޔާ، ޢަދާވަތްތެރިންގެ ރޭވުންތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކު ސަލާމަތް ކުރައްވާނެ. އަދި ހަމަ އެގޮތަށް ޙައްޤާ ބާޠިލު ވަކިކޮށްދޭ ކަމަކީ ކޮބާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވުން. يا أيها الذين آمنوا إن تتقوا الله يجعل لكم فرقانا. އޭ އީމާންވި މީސްތަކުން، ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވެއްޖިއްޔާ، ތިޔަބައިމީހުންނަށް ބަޔާންކޮށްދެއްވާނެޔޭ. يجعل لكم فرقانا، ތިޔަބައިމީހުން ބަޔާންކޮށްދެއްވާނެޔޭ. ويكفر عنكم سيئاتكم ويغفر لكم. އަދި ތިޔަބައިމީހުންނަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެޔޭ. އެހެންނު؟ އެހެންވީމާ، ހަތަރުވަނަ ކަމެއް މި އާޔަތުން އެބަ އިނގޭ، އެއީ ފާފަތައް ފޮހެވުން. އެހެންނު؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤާ ބާޠިލު ކަމަށް ފުރުޤާނުގެ މާނައަކީ، ފުރުޤާނަކީ އެއީ އެމީހަކަށް ޙައްޤާ ބާޠިލު ވަކިކޮށްދިނުން. يجعل لكم فرقانا، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ޙައްޤާ ބާޠިލު ވަކިކޮށްދެއްވާނެ ﷲ ތަޢާލާ ބިރުވެތިވަންޏާ. އަދި ކޮބާ؟ ويكفر عنكم سيئاتكم، ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެޔޭ. އެހެންނު؟ އަދި ހަމަ އެގޮތަށް ތަޤްވާވެރިކަމުގެ ފަސްވަނަ ފައިދާއަކީ މާތް ﷲ ގެ ރަޙްމަތް ލިބުން. ورحمتي وسعت كل شيء. ކީއްވީމާ؟ فسأكتبها للذين يتقون. އެކަންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލިޔުއްވަނީ ތަޤްވާވެރިވީ މީހުންނަށޭ. އެހެންވީމާ ﷲ އަށް ތަޤްވާވެރިވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލައްވަނީ މި ކަންތައްތައް. އަދި ހަމަ އެގޮތަށް ސުވަރުގެ ވަދެވުން. تلك الجنة التي نورث من عبادنا من كان تقيا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސުވަރުގެތައް ވާރުތަ ކުރައްވާ ބަޔަކީ ކޮން ބައެއް؟ ތަޤްވާވެރިވީ މީހުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިވީ މީހުން. އަދި ހަމަ އެގޮތަށް މާތް ﷲ އާ މެދު ބަހައްޓަންވީ އަދަބުތަކުގެ ތެރޭގަ ނުވަވަނަ އަދަބަކީ، ﷲ ގެ ރުއްސެވުން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރުން. ތިކުދިންނަށް އެނގޭތަ؟ ގިނަ މީހުން ދުނިޔޭގަ މަސައްކަތް ކުރަނީ އެހެން މީހުންގެ ރުހުން ހޯދުމަށްޓަކާ. ﷲ ތަޢާލާ އެމީހަކު މީސްތަކުންނާ ހަވާލު ކުރައްވާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من أرضى الله بسخط الله. މީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ރުޅި އަންނަ ކަމަކުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާވޮޑިގަންނަވާ ކަމަކުން މީސްތަކުންގެ ރުހުން ހޯދުމަށްޓަކާ މަސައްކަތްކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، وكله الله إلى الناس، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކު ހަވާލު ކުރައްވާނެ މީސްތަކުންނަށް. ހަނދާން ކުރައްޗޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާ ކަންތައްތައް މީހުންތައް މިކުރަނީ. މިސާލަކަށް މީހުން މިއުޒިކު ކުޅެނީ، އެމީހަކީ އެއީ ވަރަށް މޮޅަށް މިއުޒިކް ކުޅޭ މީހެއް ކަމުގަ ބުނުމަށްޓަކާ ދޯ؟ އެހެންނު؟ މީހުން ނުބައި ފާޙިޝް ޢަމަލުތައް ކުރަނީ، އެމީހަކީ އެކަމަށް ވަރަށް ކުޅަދާނަ މީހެއް ކަމުގަ ބުނުމަށްޓަކާ. އެހެންނު؟ މީހަކު މި ރާ ވިއްކަނީ، ޖުވާ ކުޅެނީ، އޭނާއަކީ ވަރަށް މޮޅު ޖުވާ ކުޅުންތެރިއެއް ކަމުގަ ބުނުމަށްޓަކާ. އެމީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަވާލު ކުރާނެ މީސްތަކުންނާ. މީސްތަކުންނާ ހަވާލު ކުރެފަ މީހަކަށް ލިބޭނެތަ އެއްވެސް ރައްކާތެރިކަމެއް؟ ނުލިބޭނެ. ނުލިބޭނެ، ނުލިބޭނެ. ސުބްޙާނަﷲ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ﷲ ތަޢާލާޔަށް އުރެދުމުގަ ވާ ކަންތައްތަކުގަ މީސްތަކުން ކުރާ ކަމުގަ ވެއްޖެ، ﷲ ތަޢާލާ ހަވާލު ކުރައްވާނެ މީހަކު އެ މީސްތަކުންނާ. އެމީހުންގެ ފަރާތުން އޭނާއަކަށް އެއްވެސް ރައްކާތެރިކަމެއް ނުލިބޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވެސް އެމީހަކަށް ލިބޭ ހުރީ ޢުޤޫބާތް. އަދި ހަމަ އެގޮތަށް، ومن أسخط الناس برضا الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމުން ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ތެރޭގަ އެމީހަކަށް މީސްތަކުންގެ ނުރުހުން ލިބިއްޖެ ކަމުގަ ވީ ނަމަވެސް، كفى الله مؤنته الناس. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންގެ ކިބައިން އެމީހަކު ސަލާމަތް ކުރައްވާނެ. އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެން ދީނީ ކަންތައްތަކަށް މި ލޯބި ކުރީމަ ދޯ، މީހުން ވަރަށް ބޮޑަށް މަލާމަތް ކުރާ. ބުނާނެ އަބަދުވެސް މިހެން މަންމަގެ ފަހަތުގަ އަބަދު އުޅޭ ކުއްޖެކޭ ތީ ކިޔާ މީހުން ކުދިން މަލާމަތް ކުރާނެ. މަންމަޔާ ބައްޕަޔާއެކު އަބަދު އުޅޭ ކުދިން، ނުބައި ކުދިންނާއެކު ނޫޅޭ ކުދިން އުޅޭ އަބަދު މަންމަޔާ ބައްޕަޔާއެކު އުޅޭ. ބުނާނެ އަބަދު މަންމަ ފަހަތުގައި ބައްޕަ. އެހެންނު؟ އެ ކުއްޖާ މަންމަޔާ ބައްޕަޔާ އެއްކޮށް އުޅެނީ ކީއްވެ؟ ﷲ ތަޢާލާއަށް ބޯލަނބާ ކިޔަމަން ގަންނަން ވެގެން. އެހެންނު؟ އެފަދަ ކުދިން ސަލާމަތް ކުރައްވާނެޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން ކިބައިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކުއްޖަކަށް ރައްކާތެރިކަން ދެއްވާނެ. ކުދިންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބަހައްޓަން ޖެހޭ އަދަބުތަކުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން ހުރިހާ ޢަމަލެއް މި ކުރަން ޖެހެނީ. އަދި ހަމަ އެގޮތަށް ގިނަ ގިނައިން އެ އިލާހުގެ ޒިކުރު ކުރުން. ގިނަ ގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރު ކުރުން. އަޅުގަނޑުމެންގެ އަބަދުވެސް ދުޢާތައް، ޒިކުރުތައް ކުރަން ޖެހޭ. ތަސްބީޙަ ކިޔަން ޖެހޭ. ތަހުލީލު ކިޔަން ޖެހޭ. ކޮބާ ތަސްބީޙަ؟ ސުބްޙާނަﷲ. ތަހުލީލު، لا إله إلا الله. އެހެންނު؟ އިސްތިޣްފާރު، أستغفر الله ކިޔަން ޖެހޭ. ތަކުބީރު ކިޔަން ޖެހޭ. ﷲ އަކްބަރު ގިނަ ގިނައިން ކިޔަން ޖެހޭ. يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ގިނަ ގިނައިން ﷲ ގެ ޒިކުރު ކުރާށޭ، وسبحوه بكرة وأصيلا. އަދި ހެނދުނާ ހަވީރު ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަސްބީޙަ ދަންނަވާށޭ. بكرة وأصيلا. ހެނދުނާ ހަވީރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަސްބީޙަ ދަންނަވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރު ކުރުމުން ލިބޭ ފައިދާތައް ކިޔާފަ އުސްތާޛު ނިންމާލާ މިއަދު ހިތަށް ހަމަޖެހުން ލިބުން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، الذين آمنوا وتطمئن قلوبهم بذكر الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރު ކުރާ މީހުންނަށް ހިތްހަމަޖެހުން ލިބޭނީ. އީމާންވި މީހުންނަކީ އެއީ. الذين آمنوا وتطمئن قلوبهم بذكر الله. ﷲ އަށް އީމާންވި މީހުންނަކީ އެއީ، އެމީހުންގެ ހިތްތަކަށް ﷲ ތަޢާލާގެ ޒިކުރުން ހިތްހަމަޖެހުން ހޯދާގެން މީހުންނޭ. ألا بذكر الله تطمئن القلوب. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރު ކުރުމުންނޭ މީސްތަކުންގެ ހިތްތަކަށް ހިތްހަމަޖެހުން ލިބުންވަނީ. ދެވަނަ ކަމަކީ ތެދުމަގުގަ ސާބިތުވެ ތިބުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތެދުމަގުގަ ސާބިތުވެގެން ތިބެވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރު ގިނަ ގިނައިން ކުރަންޏާ. ﷲ ތަޢާލާ ހަނދުމަކުރާ މީހަކަށް އިނގޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެމީހާ އެބަ ރުޖޫޢަވާން ޖެހޭކަން. އޭނާ ނުދައްކާނެ ނުބައި ވާހަކަތަކެއް، އޭނާ ދުލަކުން ނުކުރާނެ ނުބައި ވާހަކަތަކުގެ ވާހަކަ ނުދައްކާނެ، ލޮލަކުން ނުބަލާނެ ނުބައި ދިމަދިމަދަކަށް، ހިތަކަށް ނާރުވާނެ ނުބައި ޢަމަލުތައް ކުރުމަކަށް. އެއީ ﷲ ތަޢާލާގެ މަގުގަ ސާބިތުވުމަށް ލިބޭ ހިތްވަރެއް. އަދި ހަމަ އެގޮތަށް ހެޔޮ ޢަމަލުތަކުގަ ދެމިހުރުން. ހެޔޮ ޢަމަލުތަކުގަ ދެމިހުރެވެނީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރު ކުރުމަށް. އޭނާ އެބަ ބާރު ލިބިދޭ ﷲ ތަޢާލާގެ މަގުގަ މި ސާބިތުވެގެން ހުރުމަށް. އަދި ހަމަ އެގޮތަށް ޝައިޠާނާ ކިބައިން ރައްކާތެރިކަން ޙާޞިލު ކުރެވޭ ބާ. ތިކުދިންނަށް އެނގޭތަ؟ ޝައިޠާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރު ކުރާން ޝައިޠާނާ އެމީހަކާ ދުރަށްދޭބާ. ޝައިޠާނާ އެމީހާ ކިބައިން ފިލަން ދުވޭބާ. އެހެންވީމާ، ޝައިޠާނާ ކިބައިން ރައްކާތެރިކަން ޙާޞިލު ކުރެވޭނީ މިކަންތައް ކޮށްގެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ފިލަން ދާންވީ އަޅުގަނޑުމެން އަބަދުވެސް. ކޮބާ ﷲ ތަޢާލާގެ ޙަޟްރަތަށް ފިލަން ދިޔުމުގެ މާނައަކީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ފިލަން ދިޔުމުގެ މާނައަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ކަންތައްތައް ކޮށްގެން އެ އިލާހަށް ކުއްތަންވުން ޙާޞިލު ކުރުން، އަދި އެ އިލާހުގެ ޙަޟްރަތުން ދުރަށްލެވެނީ ކޮން ކަންތައްތަކެއް ކުރީމަ؟ ނުބައި ކަންތައްތައް ކުރީމަ އެއްނު؟ އެ ނުބައި ކަންތައްތައް ހުއްޓާލުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެހެން މީހަކު ފޮނުވާލަފާނެ ކަމަށްޓަކައި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ފިލަން ދިޔުމަކީ. އިނގޭ ހަނދާން ކުރައްޗޭ. ކޮބާ ﷲ ތަޢާލާގެ ޙަޟްރަތަށް ފިލަން ދިޔުމޭ ބުނުމުގެ މާނައަކީ؟ ﷲ ތަޢާލާ ވަޙީ، فَفِرُّوا إِلَى اللَّهِ. ތިޔަބައިމީހުން ﷲ ތަޢާލާގެ ޙަޟްރަތަށް ފިލަން އަންނާށޭ. ކޮބާ ﷲ ތަޢާލާގެ ޙަޟްރަތަށް ފިލަން ދިޔުމަކީ؟ ވަރަށް ރަނގަޅު. ހެޔޮ ކަންތައްތައް ކޮށްގެން ﷲ ތަޢާލާޔާ ތަޤައްރުބުވުން، ކުއްތަންވުން، ކައިރިވުން ޙާޞިލު ކުރުން، އަދި ނުބައި ކަންތައްތަކުން ދުރުވެގަތުން. ކީއްވެ ނުބައި ކަންތައްތަކުން ދުރުވެގަންނަނީ؟ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ފިލައެއް ނުވެވޭނެ، މީހަކު ފޮނުވާލާނެ، ފައްސާލާނެ ޝައިޠާނާ ކައިރިއަށް. އެއްނު؟ އެހެންވީމާ، ނުބައި ކަންތައްތަކުން ވެސް ދުރުވެގަންނާނެ. އެހެންވީމާ، ﷲ ތަޢާލާގެ ޒިކުރު ކުރުމަކީ އެއީ ޝައިޠާނާގެ ކިބައިން ރައްކާތެރިވެވޭ ކަމެއް. އަދި ހަމަ އެގޮތަށް ހެޔޮ ޢަމަލުތައް ގިނަ ކުރުމަށް ހިތްވަރު ލިބޭ ކަމެއް އެއީ ﷲ ތަޢާލާގެ ޒިކުރު ގިނަ ގިނައިން ކުރުމަކީ. އަދި ހަމަ އެގޮތަށް ﷲ ތަޢާލާގެ މަޢިއްޔަތު، އެކުގާވުން ޙާޞިލުވުން. ދެންމެ ކިޔާދިނުން މަޢިއްޔަތު. ﷲ ތަޢާލާ އެކުގާވުމުގެ މާނައަކީ ކޮބައިހޭ؟ ﷲ ތަޢާލާގެ ހިދާޔަތާ ރައްކާތެރިކަމާ، އެ އިލާހު އެމީހަކަށް ބޭނުންވާނެ ހުރިހާ މޮޅެތި ހެޔޮ ކަންތައްތަކެއް ﷲ ތަޢާލާގެ ޙަޟްރަތުން ޙާޞިލުވެގެން ދިޔުމުގެ މާނައީ ކޮބާ؟ ﷲ ތަޢާލާއާ އެކުގާވުން ޙާޞިލުވުން. އެހެން ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، إِنَّ اللَّهَ مَعَ الَّذِينَ اتَّقَوْا وَالَّذِينَ هُمْ مُحْسِنُونَ. ހަމަކަށަވަރުން ﷲ ތަޢާލާ ވަނީ ތަޤްވާވެރިވީ މީހުންނާ އެކުގައޭ. އަދި އިޙްސާންތެރިވީ މީހުންނާ އެކުގައޭ. އެއީ މަޢިއްޔަތަކީ. އެހެންވީމަ މިއަދުގެ ދަރުސް ފިލާވަޅު ނިންމާލާނަން. މާދަމާ ހެނދުނު 9 ޖަހާއިރު ތިކުދިންނަށް އޮންނާނެ މިއަދުގެ ފިލާވަޅުން މި ކިޔާދެވުނު ހިސާބަށް ކުއިޒް. އެހެންވީމަ ވަރަށް ރަނގަޅަށް އަދި އެއްފަހަރު އަޑުއަހާލާތި. އުސްތާޛް މިހާރު ސުވާލުތައް ވެސް ތައްޔާރުކޮށްފަ ހުރީ ކުއިޒްގެ. އެހެންވީމަ ސުވާލުގެ ކުއިޒްތަކުން އުސްތާޛް ހަމަ ތަކުރާރުކޮށް އަލި އަޅުވާލަމުން މި ދިޔައީ. އެހެންވީމަ ހުރިހާ ވާހަކަތަކެއް އިންޝާﷲ ތިކުދިން އަދި އެއްފަހަރު ބަލާލައިފިއްޔާ އިނގޭނެ އުސްތާޛު ކުއިޒްގަ އިން ސުވާލެއް ވީމަ މިވަރަށް މި ކިޔާދެނީ ވެސް. އެހެންވީމަ އަދި އެއްފަހަރު އަޑުއަހާލާތި. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. މާދަމާ ހެނދުނު ހުރިހާ ކުދިން 9 ޖަހާއިރަށް ގަޑިއަށް ވާނެ ޖޮއިން ކުރަން. 20 މިނެޓު ސުވާލުތަކަށް ޖަވާބު ދޭން ލިބޭނެ. އެއަށްފަހު އޮންނާނެ ޖަވާބު ދިނުން. ނިންމާލާނަން އެ ހިސާބުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم على نبينا محمد وآله وصحبه وسلم. والسلام عليكم ورحمة الله وبركاته.